शिवराम गोविंद नारायण महादेवा शिवराम गोविंद नारायण महादेवा शिवराम गोविंद नारायण महादेवा। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविंदं दधिवामनं। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविंदं दधिवामनं। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविंदं దధివామనం। సనాతన పద్ధతిలో ఈ రోజు జన్మదినోత్సవం జరుపుకుంటున్న యావన్ మందికి, సనాతన పద్ధతిలో ఈ రోజు వివాహ వార్షికోత్సవం జరుపుకుంటున్న యావన్ మందికి, ధనిష్ఠా నక్షత్రంలో జన్మించిన యావన్ మందికి అనేక వేదోక్త ఆశీర్వచనములు, శుభాభినందనలు. ముందర ధనిష్ఠా నక్షత్రం, తర్వాత శుక్రగ్రహం, తర్వాత ఆశీర్వచనం. ఈ ధనిష్ఠా నక్షత్రం శ్రీ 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 జగద్గురు కంచకాంకోటి పీఠాధీశ్వరులు జయేంద్ర సరస్వతి మహాస్వామి వారి నక్షత్రం. బ్రాహ్మణా సంతు నిర్భయా అన్న సూక్తం, అన్న సూక్తి వారి విషయంలో నిజమైంది. నిర్భయంగా దేశమంతా కూడా సంచారం చేశారు ఆయన మహానుభావుడు. అనేక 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 ట్రస్టులు వేదాభివృద్ధికి దానికి దానికి అనేక అనేకం పెట్టారు. ఆయన యొక్క దివ్యానుగ్రహంతో యాభై మంది ప్రజలు సుఖ సంతోషాలతో ఉండాలని ఆకాంక్షిస్తూ ముందర ధనిష్ఠా నక్షత్రం, ఆ తర్వాత ఈరోజు చాలామంది ఉపనయనాలు చేసుకుంటున్నారు ఆ వటువులకి, అలాగే ఈరోజు చాలా వివాహాలు చేసుకుంటున్నారు ఆ దంపతులకి. ఈ మాఘాది పంచకం, ఈ మాఘమాసం నిన్న మాఘమాసం ప్రారంభమైన ఇవాళ నుంచి మాఘం, ఫాల్గుణం, చైత్రం, వైశాఖం, జ్యేష్ఠం ఈ 5 మాసాల్లోనూ ఉపనయనాలు వివాహాలు చేసుకునే వారందరికీ కూడా సామూహిక ఆశీర్వచనం. ఓం ముంద్ర ధనిష్ఠా నక్షత్రం. ఓం అష్టౌ దేవావసవ సౌమ్యాస చతుస్రో దేవీరజనాశ్రవిష్ఠా పరస్తాద్ సంవత్సరేణ అమృతగ్స్వస్తి యజ్ఞపాంతవసవ పురస్తాద్ దక్షిణతో భీందుశ్రవిష్ఠా పుణ్యం నక్షత్రమభిసంవిషామ మానో అరాతిరఘజగం సాగన్ను వసవ వా కామయంద అగ్రం దేవతానాం పరీయామేతి తేతం శుద్ధిశ్రవిష్ఠాభ్య ప్రోడాశమష్టాకబాలనిరోపన్న తదో why తేగ్రం దేవతానాం పర్యాయన్న అగ్రగమ why సమానానాం పర్యేతి ఏ తేన విజాయతే యౌ తేన దేవం వేద శ్రోత్రజోహతి వసుభ్య స్వాహ శ్రవిష్ఠాభ్య స్వాహ అగ్రాయ స్వాహ పరేత్యై స్వాయేతి అధిదేవత ప్రత్యధిదేవతా సహిత. ధనిష్ఠా నక్షత్రాధిష్టాన దేవతానుగ్రహ సిద్ధిరస్సు. శుక్రగ్రహం. ఓం శుక్రంతే అన్యద్యజితంతే అన్యద్విషరూపే హనే విశ్వాహి మాయావసి స్వధావో భద్రాతే మూర్ధన్యహరాతిరస్తు. ఇంద్రాణి మాసునారిణ సుపత్నే మహమశ్రవం నైత్యస్యా పరంచర జనసామర దేవతే ఇంద్రమరుత్వ యహ పాహి సోమం యథాచార్యాతే అభివస్సుతస్య తవ ప్రణీతే తవ షోరశర్మన్నావివాసంతి కవయస్సు యజ్ఞా. అధిదేవతా ప్రత్యధిదేవతా సహిత శుక్రగ్రహానుగ్రహ సిద్ధిరస్సు. ముందర ఉపనయన ఒటువులకి ఓం మయి మేధాం మయి ప్రజాం మయి యజ్ఞస్తేజో దదాతు మయి మేధాం మయి ప్రజాం మయీంద్ర ఇంద్రియం దదాతు మయి మేధాం మయి ప్రజాం మయి సూర్యో భ్రాజో దదాతు. ఓం మయి మేధాం మేధాం మయి మయి మేధాం మయి మయి మేధాం మయి మయి మేధాం మయి మేధాం మయి మయి మేధాం మేధాం మయి ప్రజాం ప్రజాం మయి మేధాం మేధాం మయి ప్రజాం మయి ప్రజాం ప్రజాం మయి మయి ప్రజాం మయి మయి ప్రజాం మయి మయి ప్రజాం మయి ప్రజాం మయి మయి ప్రజాం ప్రజాం మయి యజ్ఞమయి యజ్ఞ యజ్ఞమయి ప్రజాం ప్రజాం మయి యజ్ఞే ప్రజామితి ప్రజాం. मयि अग्निर्मयि अग्निस्तेजस्तेजोऽग्निर्मयि मयि अग्निस्तेजः अग्निस्तेजस्तेजोऽग्निरग्निस्तेजो दधातु दधातु तेजोऽग्निरग्निस्तेजो दधातु तेजो दधातु दधातु तेजस्तेजो दधातु मयि मयि दधातु तेजस्तेजो दधातु मयि मयि दधातु दधातु मयि मेधां मेधां मयि दधातु दधातु मयि मेधां मयि मेधां मेधां मयि मयि मेधां मयि मयि मेधां मयि मयि मेधां मयि मेधां मयि मयि मेधां मेधां मयि प्रजां प्रजां मयि मेधां मेधां मयि प्रजां प्रजां मयि मयि प्रजां मयि मयि प्रजां मयि मयि प्रजां मयि प्रजां मयि मयि प्रजां प्रजां मयि इन्द्र इन्द्र मयि प्रजां प्रजां मयि इन्द्रः प्रजामिति प्रजां मयि इन्द्र इन्द्रो मयि मयि इन्द्र इन्द्रियम् इन्द्रियम् इन्द्रो मयि मयि इन्द्र इन्द्रियम् इन्द्र इन्द्रियम् इन्द्रियम् इन्द्र इन्द्र इन्द्रियं दधातु दधातु इन्द्रियम् इन्द्र इन्द्र इन्द्रियं दधातु इन्द्रियं दधातु दधातु इन्द्रियम् इन्द्रियं दधातु मयि मयि दधातु इन्द्रियम् इन्द्रियं दधातु मयि मयि दधातु दधातु मयि मेधां मेधां मयि दधातु दधातु मयि मेधां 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 मयि मयि मेधां मयि मयि मेधां मयि मयि मेधां मयि मेधां मयि मयि मेधां मेधां मयि प्रजां प्रजां मयि मेधां मेधां मयि प्रजां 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 मयि मयि प्रजां मयि मयि प्रजां मयि मयि प्रजां मयि मयि प्रजां प्रजां मयि सूर्य सूर्य मयि प्रजां प्रजां मयि सूर्यः प्रजामिति प्रजां मयि सूर्य सूर्यो मयि सूर्यो भ्राजो भ्राज सूर्यो मयि मयि सूर्यो भ्राजः सूर्यो भ्राजो भ्राज सूर्य सूर्यो भ्राजो दधातु दधातु भ्राज सूर्य सूर्यो भ्राजो दधातु दधातु भ्राजो भ्राजो दधातु दधात्विति दधातु। वज्रस्य वा एषोऽनुमानाय अनुमतवज्रसूयाता इति अष्टावेताले हरिगुंश भवन्ति। अष्टाक्षरा गायत्री गायत्री ब्रह्मवर्चसं गायत्र्यैव ब्रह्मवर्चसमवरुन्धे हिरण्येन घृतमुत्पुनाति तेजस एव रुचे कृष्णाजिने भिषिञ्चति। ब्रह्मणो वा एतदुत्सामयो रूपं यत्कृष्णाजिनं ब्रह्मन्नेवैनमृत्सामयोरध्यभिषिञ्चति घृतेनाभिषिञ्चति तथा वीर्यावत्तरो भवति। आचार्यवट्वोः आयुर्वर्चो यशो బలాభివృద్ధిరస్తు. వివాహం చేసుకునే దంపతులకి ఈ మాఘాది 5 మాసాల్లో వివాహం చేసుకునే దంపతులకి ప్రవస్య సోవస్య సప్రవస్య సో వివాహం వివాహం వస్య సప్రవస్య సో వివాహం వస్య సో వివాహం వివాహం వస్య సో వస్య సో వివాహమాప్నోతి వివాహం వస్య సో వస్య సో వివాహమాప్నోతి వివాహమాప్నోతి వివాహం వివాహమాప్నోతి యోయాప్నోతి వివాహం వివాహమాప్నోతి యః వివాహమితి వివాహం ఆప్నోతి యోయా ఆప్నోత్యాప్నోతి ఏవం యాప్నోత్యాప్నోతి ఏవం ఏవం యో ఏవం వేద వేదైవం యో ఏవం వేద ఏవం వేద వేదైవం ఏవం వేదాథో ధో వేదైవం ఏవం వేదాథో వేదాథో ధో వేద వేదాథో దేవతాభ్యో దేవతాభ్యో ధో వేద వేదాథో దేవతాభ్య అధో దేవతాభ్యో దేవతాభ్యో ధో దేవతాభ్య ఏవైవ దేవతాభ్యో ధో దేవతాభ్య ఏవ అధో ఇత్యుధో దేవతాభ్య ఏవైవ దేవతాభ్యో దేవతాభ్య ఏవ ఇత్యేవ దేవతాభ్యో దేవతాభ్య ఏవ ఇత్యే ఏవ ఇత్యే ఏవైవ ఇత్యే సంవిదం సంవిదం యజ్ఞే ఏవైవ ఇత్యే సంవిదం యజ్ఞే సంవిదం సంవిదం యజ్ఞే యజ్ఞే సంవిదం దధాతి దధాతి సంవిదం యజ్ఞే యజ్ఞే సంవిదం దధాతి సంవిదం దధాతి దధాతి సంవిదం సంవిదం దధాతి తస్మాత్ తస్మాత్ దధాతి సంవిదం సంవిదం దధాతి తస్మాత్ దధాతి సంవిదమితి సంవిదం దధాతి తస్మాత్ తస్మాత్ దధాతి దధాతి తస్మాత్ ఇదమిదం తస్మాత్ దధాతి దధాతి తస్మాదిదం తస్మాదిదమిదం తస్మాత్ తస్మాదిదమన్యోన్య ఇదం తస్మాత్ తస్మాదిదమన్య ఇదమన్యోన్య ఇదమిదమన్యోన్యస్వ అన్యస్వ అన్య ఇదమిదమన్యోన్యస్వై అన్యోన్యస్వ అన్యస్వ అన్యోన్యోన్యస్వై దదాతి దదాత్యన్యస్వ అన్యోన్యోన్యస్వై దదాతి అన్యస్వై దదాతి దదాత్యన్యస్వ అన్యస్వై దదాతి దదాతీతి దదాతి. తయోరేతో వత్సావో రాత్రే పృథివ్యాః దివో రాత్రే తా అవిసృష్టౌ దంపతీ ఏవ భవత. तयोरेतं वत्सौ अग्निश्चादित्यश्च रात्रेर्वत्स श्वेतादित्य अङ्गाग्ने ताम्रोऽरुण ताविसृष्टौ दम्पती एव भवतः तयोरेतं वत्सौ वृत्रश्च वैद्युतश्च अग्नेर्वृत्रः वैद्युतादित्यस्य ताविसृष्टौ दम्पती एव भवतः तयोरेतं वत्सौ पुष्पाचरीहारश्च वृत्रस्योष्पा वैद्युतस्य रीहारः तौ तावेव प्रतिपद्येते। अनयोर्दम्पत्योः अन्योन्यं प्रीतिरस्तु। एनयोर्दम्पत्योः मार्कण्डेयव दीर्घायुष्यमस्तु। ॐ अपाय्यो यज्ञयोरसः तमः वस्तामुष्यायणाय आयुषे दीर्घायुत्वाय गृह्णामि। शतमानं भवति शताय पुरुषस्य आयुष्येवेन्द्रिये प्रतिष्ठति अधिदेवता प्रत्यधिदेवता सहिता। धनिष्ठा नक्षत्राधिष्ठान देवतानुग्रहेण अधिदेवता प्रत्यधिदेवता सहिता। शुक्रग्रहानुग्रहेण शारदा चंद्रमौलेश्वर दिव्यानुग्रहेण लक्ष्मी प्रसन्न वेंकटेश्वर स्वामी दिव्यानुग्रहेण वेद पुरुषानुग्रहेण छाया पद्मिनी उषा समुद्या समेत श्री सूर्यनारायणमूर्ति दिव्यानुग्रहेण च समस्त भक्तजनानां सकुटुम्बानां सबान्धवानां सपरिवाराणां क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुरारोग्य ऐश्वर्याभिवृद्धिरस्तु। देशोऽयं निरुपद्रवोऽस्तु। विश्वस्य कल्याणमस्तु। सर्वे जनाः सुखिनो भवन्तु। चतुस्सागरपर्यन्तं ब्राह्मणेभ्यः शुभं भवतु। भारत सैनिकानां वैदिक मार्ग प्रवर्तकानां च वीर्यवत्तरत्व सिद्धिरस्तु। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं। शिवराम गोविन्द नारायण महादेव। शिवराम गोविन्द नारायण महादेव। शिवराम गोविन्द नारायण महादेव। ఈ రోజు చంద్రదర్శనం అవుతుంది సాయంత్రం సూర్యాస్తమయం తర్వాత. ఇంట్లో ఉండి చంద్రదర్శనం చేసుకుంటాం ఒక విశేషం, అలాగే దేవాలయంలోకి వెళ్ళి చేసుకుంటాం ఇంకో విశేషం, అలాగే నదీ తీరంలోకి వెళ్ళి చేసుకుంటాం విశేషం. ఇప్పుడు మహాకుంభమేళాలో మన వాళ్ళు చాలామంది ఉన్నారు కాబట్టి వాళ్ళల్లో అక్కడి నుంచి నాకు ఫోన్ చేసే వాళ్ళు చాలామంది కుంభమేళా వచ్చామని చెప్పి అలా చేస్తూనే ఉంటారు. అందరూ ఎవరైనా ఉంటే మీకు తెలుసున్న వాళ్ళు కానీ ఎవరైనా అక్కడ త్రివేణి సంగమంలో చంద్ర దర్శనం ఈ రోజుని చేసుకుంటే అదొక జీవితంలో ఒక మధురానుభూతిగా మిగిలిపోతుంది వాళ్ళకి. ఏం చేద్దంటే ఇటువంటి మహాకుంభమేళ మళ్ళీ ఎన్నాళ్ళకు వస్తుందో మనకు తెలియదు, అప్పుడు వెళ్తాం తెలియదు. ఈ చంద్రదర్శనం మాత్రం అక్కడ చాలా ప్రత్యక్షంగా స్పష్టంగా కనిపిస్తుంది. అంచేతను అందరూ కూడా ఈరోజు చంద్రదర్శనం చేసుకుని నవో నవో భవతి జాయమానోన్నాకేతుషతామేత్యగ్రే భాగం దేవేభ్యో దధాత్యాయన్ ప్రచంద్రమా స్థిరతి దీర్ఘమాయు. ఈ చంద్రదర్శనం వల్ల దీర్ఘాయుర్దాయం కలుగుతుంది. సమస్త సన్మంగళాని భవంతు.